มาพี่น้อง มื้อนี้เฮาออกมาเว้ากันเรื่องคู่ชีวิต แบบใดดี แบบใดบ่ดี มื้อนี้เฮามาเว้า เฮามาปรึกษากันเนาะจ้ะ สำหรับยายจันเนาะจ้ะ มีผัวไทยมาสองคนแล้วพี่น้อง บ่เคยเอาใจยายจันจักเทื่อ แล้วแต่มึงสิเป็นหยัง บ่ได้สนใจ บ่ได้สนใจยายจันเนาะพี่น้อง แต่ว่าผัวคนที่พวกเจ้าดีอยู่นำกัน ครองฮักครองเรือนกัน แบบดีมาตลอด กะชื่นชมเนาะจ้ะ อันนี้ยายจันเว้าเรื่องยายจัน ระหว่างยายจันสิเว้าเรื่องว่า เรื่องอัน มีผัว สำหรับยายจันเด้อ ข้อยมีผัวฝรั่งเนาะจ้ะ ข้อยบอกว่า ที่รัก ฉันมีอาการเหนื่อย เพลีย บ่ได้ว่าอันเพลียในเรื่องบนเตียงนะพี่น้อง บ่เคยพ้อกันนะพี่น้อง เป็นปีแล้ว เป็นปี 2 ปีแล้ว บ่เคยพ้อกันในเรื่องบนเตียงนะพี่น้อง อยู่นำกันด้วยความฮัก ด้วยความสงสาร ด้วยความเมตตา ด้วยความเข้าใจกันซื่อๆ เรื่องบนเตียงบ่มีเด้อพี่น้อง ข้อยโหมงานหลายพี่น้อง ข้อยโหมงานหลาย ข้อยโหมงานหลาย ครอบครัวอยากได้ล่ะพี่น้อง อู้ เดือนนี้กูได้เท่านี้ เดือนนี้กูได้เท่านี้ ว่าซั่น แต่ว่า การที่เฮาฮักโหมงานหลายน่ะ มันก็เลยเฮ็ดให้ร่างกายเฮาเพลียเนาะจ้ะ อ่อนเพลีย บัดนี้ข้อยก็เลยบอกผัวข้อยว่า ข้อยหยุดงานได้ 2-3 มื้อแล้วพี่น้อง ดีขึ้นแล้ว ข้อยเว้าให้ผัวข้อยฟังว่าอาการฉันมีอาการเพลียพี่น้อง ข้อยเลยว่าเขาดีเนาะพี่น้อง เฮาเว้ากันแบบนี้ อันนี้ข้อยบ่ได้เป็นโฆษณาขายยาเด้อพี่น้อง ข้อยบ่ได้มาโฆษณาขายยาเด้อ ไปซื้อวิตามิน D3 มาให้ข้อยกิน อันนี้สำหรับผู้สูงอายุ อายุ 55 อัพเนาะจ้ะเนาะ เนี่ย อันนี้สำหรับผู้สูงอายุเนาะจ้ะ คน 55 ปีขึ้นไปเนาะจ้ะ อันนี้ผัวข้อยไปซื้อมาให้กิน แล้วก็ดีวิตามินเนาะจ้ะ นี่ดีวิตามินก็ไปซื้อมาให้ข้อยกิน ข้อยกินได้ 2 มื้อ 3 มื้อแล้ว ข้อยอาการเริ่มดีขึ้นพี่น้อง บ่เพลียเนาะจ้ะ ไม่เพลียไม่อ่อนล้า อันนี้ก็คือวิตามินเนาะจ้ะ ถ้าบ้านเฮาก็สิเป็นเอิ้นว่าเกลือแร่นั่นล่ะจ้ะพี่น้อง ถ้าบ้านเฮาก็สิเอิ้นว่าเกลือแร่เนาะพี่น้อง ก็ซื้อมาให้ข้อยกิน นี่ล่ะการดูแล การรักษากัน การดูแลเอาใส่ใจกันเนาะจ้ะพี่น้อง แม่นเขาบ่รวยก็ซ่าง แม่นเขาบ่รวยก็ซ่าง รวย ข้อยถือว่าข้อยอยู่ในระดับนี้ พวกข้อยพร้อมที่สิไปอยู่บ้านได้ตลอดเนาะจ้ะ พวกข้อยมีส่ำนี้ พวกข้อยก็คิดว่าพอเพียงเนาะจ้ะ บ่ได้ไปแข่งผู้ใด พวกข้อยก็สิไปอยู่บ้าน พวกข้อยก็สิเฮ็ดงอกๆแงกๆ ปลูกผักปลูกหมี่กินคือเก่าพี่น้อง บ่ได้ทะเยอทะยานว่าต้องเลิศหรู ต้องรวยแบบนั้นแบบนี้ แต่ว่าพวกข้อยคิดว่ามีส่ำนี้แล้วพวกข้อยพอเพียงเนาะจ้ะ พวกข้อยพอเพียง หรือว่าสิมีหลายไปกว่านี้อีกก็ดีเนาะจ้ะ อันนี้เฮาพูดถึงว่า ถ้าเฮามีงานทำ เฮามีเงินเก็บ ในช่วงเวลานี้นะ ตั้งแต่เฮาเริ่มมาอยู่สวีเดนใหม่ๆ จนว่าเท่าซุมื้อนี้เนาะจ้ะ เฮาเริ่มเก็บตั้งแต่เดือนแรกที่เฮามาอยู่นำเขาเนาะจ้ะ แล้วก็เงินเขาแหน่ เงินเฮาแหน่ เก็บซ่อยกัน ข้อยคิดว่าเพียงพอเนาะจ้ะ เพียงพอที่จะกลับไปอยู่ไทยเราได้สบายๆ เนาะจ้ะ แต่กี้บ่เคยคิดว่าสิมี บ่เคยคิดว่าสิมีส่ำนี้ซ้ำพี่น้อง แต่มื้อนี้ได้ส่ำนี้ข้อยก็คิดว่าดีเนาะพี่น้อง หากคู่ครองผู้ใด บ่ว่าไทย บ่ว่าฝรั่ง พี่น้อง การดูแลเอาใจใส่กันเนี่ย มันเป็นกำลังใจ มันเป็นยาพลังอีกชนิดหนึ่งเนาะจ้ะ ยาพลังอีกชนิดหนึ่ง ซึ่งข้อยบ่เคยได้เลยจากผู้ชายไทยเนาะ สำหรับข้อยเด้อพี่น้อง ข้อยบ่เคยได้เลย ที่ให้คนไทยมาพะเนาพะนอ ให้คนไทยเฮ็ดอาหารให้กิน บ่มีทาง บ่มีทางพี่น้อง อันนี้เขาเลิกงานมาก็ซ่าง ถ้าข้อยบ่อยากเฮ็ด ข้อยก็ให้เขาเฮ็ดเอง ข้อยบอกว่า เธอ ฉันบ่เฮ็ดอาหารดอก เธอเฮ็ดกิน ฉันก็สิกินนำคือกัน ข้อยก็บอกได้คือเก่าพี่น้อง ไม่ใช่ว่าจะมาเป็นคนรับใช้เขาเนาะจ้ะ ถืกฝรั่งดี เขาก็ดูแลดีคือกันพี่น้อง บ่แม่นข้อยย้องผัวเด้ อันนี้ข้อยเอาโตของข้อยมาเว้าให้สู่ฟังซื่อๆ พี่น้อง เงินก็บ่อึดบ่อยาก บ่เคยให้ขาดตีนขาดมือพี่น้อง บ่คืออยู่กับคนไทย อันนี้ข้อยว่าของข้อยเด้อ ข้อยบ่ได้ว่าของพวกเจ้าจ้ะ ดีกว่าคนไทยร้อยเท่าพันเท่าพี่น้อง ดีกว่าของข้อยเด้ ที่ข้อยผ่านมา บ่แม่นว่า ข้อยบ่ได้ว่าของพวกเจ้าเด้อ สำหรับข้อย ดีกว่าคนไทยที่ข้อยผ่านมาร้อยเท่าพันเท่าพี่น้อง ขอให้ลาวดีจั่งซี้ตลอดไป ดูแลเฮาซี้ตลอดไป ยามเป็นหยังกะ นี่ล่ะ ไปซื้อมาให้กินเนาะจ้ะพี่น้อง นี่ล่ะคนดี คู่ชีวิตที่ดี แม่นบ่จ้ะ